태극기 집회, 뭐 그런 건 줄 알았다. 이곳에서 그녀와 다시 만나게 될 줄은 꿈에도 몰랐다. 나의 첫사랑이자 내가 가장 사랑했던 여자. 내 인생 최고의 쌍. 오랜만이다, 김승준. 내 전 여자친구 오민지. 그녀가 페미니스트가 되어 나타났다. 자는 모습도 귀여워. 재결합 기념 인증샷? 뭐 하냐 너? 아, 미안. 깼어? 커플샷 좋아하네. 이거 도찰이야. 야, 아무리 그래도 도철이라니. 도철? 이건 뜻깊은 기념일 촬영인데. 잠깐 기다려. 남자들은 억지로 여자 손목 잡고 끌고 가는 게 되게 멋있다고 생각하나 봐. 반대로 구속당해보니까 기분이 어때? 야, 너는 무슨 여자애가 어디가? 가는 거야? 대체 언제부터 손잡는 게 구속이었던 거야? 내가 못나서 널 지켜주지도 못하고. 그 말 아주 기분 나빠. 나를 여자를 소유물 취급하니까 하는 소리 아니야? 이 위험한 세상, 그녀도 내 마음대로 지켜줄 수 없나? 민지가 왜 이렇게 변해버린 거지? 남자 때문에 상처받아서 이렇게 변해버린 걸까? 내가 그녀를 바꿀 수 있지 않을까?